好咧，跳出嚟嘅时候前面快噶嘛，中间位置梦幻人生埋栏咧，仲有只新力宝啊。中档第三位就系红眼罩男装之歌抢埋上去啦，最出第四位黄帽就系加州海哥，第五位咧就有街砖衫，第六位灰色衫咧就越跑得啊。再喺外边位置先见到公正福将慢慢攞咗入嚟内栏啦，尾五咧就圣贤，尾四好有益，尾三橙衫腾龙区，尾二系安顺，暂时包尾系花果山嚟噶。好啦，过咗八百，前面放到出嚟就系梦幻人生啦，新力宝咧咁啊潘顿。一路咬住佢噶啦，第三位咧仲有內欄嘅街磚衫啦，男裝之哥自己褪嘅，咁啊加州海哥黃帽響第三四位，再後邊嘅嘛仲係越跑得啦，公正福將走入邊啦，後啲先有騰龍區響內欄橙衫嘅，掟到最出啊，橙色眼就好有益啊，好啦，正著直路啦，夢幻人生仲係佔先噶，新力寶就追緊佢，咁啊再見到中間位置加州海哥啦，入邊上緊嚟啊，公正福將 S 型走位中檔追，咁啊再後邊嘅嘛仲有呢只騰龍區，最後百零米公正福。在中降已经出了来赢紧这场赛事了，跑第二名的马呢加州海哥顶住外面追上来，好有益好近，第四名是那只新力宝啊，咁结果呢只公正福将开头喺二搭慢慢攞咗栏，哇直路上面呢好似个二车型走位咁样都能够轻松赢出呢场赛事，跑第二名依家仲是加州海哥啊，好有益，粉粉声上来要影响第二，第四呢就新力宝。今次早段都唔係好厚啦，公正福將大跑呢個濕馬泥有根據啊，周俊樂同呢匹馬再贏，跑第二咧，及上及落都係好有益先噃。但係係咪鬆鞋啊？啲啊，田大安。